ไปฟังคลิปพี่แสงเนาะ ฝรั่งแบบนี้ก็มีเด้อพี่น้องค่ะ ณ ปัจจุบันอย่าสู่หาว่านะฮะ คบฝรั่งเนาะ ประเทศเดนมาร์กว่าซั่น ไปหาน้องตั้งสองเทื่อเนาะ ให้เงินให้ทอง ไปครั้งที่สองทะเลาะกัน ขอเงินคืนทุกบาททุกสตางค์ แถมโพสต์ประจานในเฟซบุ๊กว่าซั่น ว่าผู้หญิงคนนี้อย่างนั้นอย่างนี้ เบิ่งเอาเด้อ ความเลวร้ายของฝรั่ง ณ ปัจจุบัน เราต้องพินิจพิจารณา เราต้องเซฟตัวเองให้พร้อมนะฮะ กับคำว่าเงินฝรั่งได้มาคุ้มไหม สุดท้ายแล้วเราจะต้องคืนเขา เรามีให้เขาไหม เอาความเป็นจริง เพราะฉะนั้นการขอเงินฝรั่งหรือฝรั่งให้เรา เธอให้ฉันแล้ว ไม่ขอคืนนะ ตอนมันรักอย่าลืมเน้นคำนี้ไว้ด้วย จะได้มีแชทสู้กับมันพี่น้องขา โดยเสน่หานะ ด้วยหลักฐาน เธอย้ำเธอให้ฉันเพราะเธอรักฉัน เน้นการขอเงินฝรั่งนะ แล้วไปเมืองไทยก็พยายามอย่าให้เขาโอน ให้มันกอดออกมาสิได้บ่มีหลักฐานเนาะ กินเฮาแซ่บแล้วผ่านไปแล้ว พอวันนี้หมดฮักเฮาสิมาขอคืน เอาดื้อๆ เบิ่งเหอะ บ่มีเกียรติบ่มีศักดิ์ศรีเด้อฝรั่งบางคน สิบอกซะก่อน แถมเลวร้ายเอาเฮามาประจานอีกต่างหากในเฟซบุ๊ก ซั่วบ่ นี่แหละ คนดีมีคนซั่วมีอยู่ทุกประเทศ แล้วแต่บุญวาสนาผู้ใดสิเจอเด้อ นะ ก็อย่าให้เจอกันเด้อทุกคน หลีกพ้นคนเลว ในคราบฝรั่งที่คิดว่าเป็นเทวดาชุบชีวิตเมืองไทย คนไทยนะฮะ มันบ่ใช่ทุกคน